బ్రేకింగ్ న్యూస్ చూస్తున్న ప్రజలకు కేంద్ర ప్రభుత్వం ఒక కీలక హెచ్చరికనైతే జారీ చేయడం జరిగింది. పిల్లల దగ్గుమందు విషయంలో కీలక సూచనలు చేసింది. రాష్ట్ర ప్రభుత్వాలకు అత్యవసర ఆదేశాలను కూడా ఇవ్వడం జరిగింది. 2 ఏళ్లలోపు పిల్లలకు మందులు ఇవ్వద్దు అంటూ కూడా కేంద్రం ఆదేశించింది. నాణ్యతా పరీక్షల్లో 40 సిరప్ నమూనాలను ఫెయిల్ అయినట్లుగా కూడా తెలుస్తోంది. ప్రమాదకర సిరప్ అమ్మకాలపై తాత్కాలికంగా నిషేధం విధించారు. దగ్గు జలుబు మందులు సూచించడం నిషేధం అంటూ కూడా ఇక్కడ కేంద్రం చెప్తోంది. ప్రతి తల్లిదండ్రులు కూడా బిడ్డలకు కొంచెం జలుబు చేసినా దగ్గొచ్చినా వారి గుండె తల్లడిల్లిపోతూ ఉంటుంది. వెంటనే దగ్గు సిరప్ తీసుకొచ్చి తాగించేస్తూ ఉంటారు. కానీ ఇప్పుడు ఆ దగ్గు మందులే చిన్నారుల పాలిట మృత్యువు రూపం దాలుస్తున్నాయనే వార్త ఇప్పుడు దేశవ్యాప్తంగా కూడా కలకలం రేపుతోందని కూడా చెప్పుకోవచ్చు. పొరుగు రాష్ట్రాలైన మధ్యప్రదేశ్ అలాగే రాజస్థాన్ లో ఇదే జరిగింది. అభం శుభం తెలియని చిన్నారులు పెద్దల కోసం ఉద్దేశించిన దగ్గు సిరప్ తాగి ప్రాణాలు కోల్పోవడంపై కేంద్ర ప్రభుత్వం ఒక్కసారిగా కూడా అప్రమత్తమైంది. ఈ నేపథ్యంలో రాష్ట్ర ప్రభుత్వాలకు అత్యవసర ఆదేశాలైతే జారీ చేసింది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గు జలుబు మందులు అసలు సూచించకూడదు, ఇవ్వకూడదు అని కూడా స్పష్టం చేస్తూ ఉంది. ఇది తల్లిదండ్రులు చాలా సందర్భాల్లో దగ్గు అనేది ఎలాంటి మందులు వాడకుండానే దానంతటా అదే తగ్గిపోతూ ఉంటుంది కాబట్టి మందులు అవసరం లేదు అంటూ కూడా ఇంకొకసారి కేంద్రం తేల్చి చెప్పింది. అంతేకాదు సాధారణంగా 5 ఏళ్లలోపు చిన్నారులకు కూడా ఇలాంటి దగ్గు జలుబు మందులపై సిఫార్సు చెయ్యరు. ఒకవేళ 5 ఏళ్లు పైబడిన వారికి ఈ మందులు వాడాల్సి వస్తే తప్పనిసరిగా ఔషధ ప్రభావాన్ని దృష్టిలో ఉంచుకోవాలని కూడా చెప్తూ ఉంది. ఎంత మోతాదు ఇవ్వాలి, ఎంతకాలం ఇవ్వాలనే విషయంలో నిబంధనలు ఖచ్చితంగా పాటించాలని కూడా ఆ లేఖలో కేంద్రం తేల్చి చెప్తోంది. మధ్యప్రదేశ్ రాజస్థాన్లో చిన్నారుల మృతికి కారణమైన దగ్గు సిరప్పుపై దర్యాప్తు అయితే ఇంకా కొనసాగుతోంది. ఈ సిరప్పుపై దృష్టి సారించిన అధికారులైతే పరిశోధనలో ఒక షాకింగ్ నిజాలనైతే వెలికి తీశారని కూడా ఇక్కడ మనం చెప్పుకోవచ్చు. గత 2 ఏళ్ల కాలంలో ఈ సిరప్ కు సంబంధించి జరిపిన నాణ్యతా పరీక్షల్లో ఏకంగా 40 నమూనాలు విఫలమయ్యాయని కూడా అధికారులు గుర్తించారు. ఈ నాణ్యతా లోపాల కారణంగానే పిల్లలు ప్రాణాలు కోల్పోయినట్లుగా కూడా ప్రాథమికంగా నిర్ధారించడం జరిగింది. అధికారులు వెంటనే చర్యలు తీసుకున్న అధికారులు ఈ సిరప్ అమ్మకాలపై తాత్కాలిక నిషేధాన్ని అయితే విధించారు. సాధారణంగా పెద్దల కోసం తయారు చేసే కొన్ని దగ్గు సిరపుల్లో ఉండే హెవీ డోస్ లేదా కొన్ని రసాయన పదార్థాలు పసిపిల్లల సున్నితమైన శరీరాలపై అలాగే ముఖ్యంగా వారి కిడ్నీలపై తీవ్ర ప్రభావాన్ని చూపి ప్రాణాంతకమవుతాయని కూడా వైద్య నిపుణులు హెచ్చరిస్తూ ఉన్నారు.